హలో హోమ్ మేకర్స్, ఈ వీడియో మీకోసమే. నేను లైఫ్ లాంగ్ ఇలాగే హౌస్ వైఫ్గా ఉంటాను అనుకునే వాళ్ళు ఈ రీల్ని స్కిప్ చేసేయచ్చు. బట్ ఎవరైతే ఒక జెన్యూన్ ఆపర్చునిటీ వస్తే నా లైఫ్ని నేను చేంజ్ చేసుకుంటాను అనుకుంటారో వాళ్ళు ఈ వీడియోని ఎండ్ వరకు చూసేయండి. మీరు నా ఛానల్కి కొత్త అయితే కనుక ఫస్ట్ సబ్స్క్రైబ్ చేసుకోండి, సో దట్ నేను పెట్టే డీటెయిల్స్ అన్నీ మీకు నోటిఫికేషన్ రూపంలో వచ్చేస్తాయి. హాయ్, ఐఎమ్ రమ్య. ఐఎమ్ ఎన్ అఫిలియేట్. నేను ఒక సెంట్రల్ గవర్నమెంట్ రిజిస్టర్డ్ ప్లాట్ఫామ్లో అఫిలియేట్గా చేస్తున్నాను. బట్ 6 మంత్స్ బ్యాక్ వరకు నేను కూడా మీలాగే ఒక హౌస్ వైఫ్ని. 6 మంత్స్ ముందు నాకు వచ్చిన ఒక ఆపర్చునిటీ నా లైఫ్ని 360 డిగ్రీస్ చేంజ్ చేసేసిందండి. ధైర్యం చేసి ఒక్క స్టెప్ తీసుకొని నేను ఈ ఆపర్చునిటీని యూజ్ చేసుకోవడం అయితే జరిగింది. సో ఇప్పుడు నేను మంత్లీ 30,000 నుంచి 50,000 వరకు ఇంట్లో నుంచే సంపాదిస్తున్నాను. మనలాంటి ఉమెన్స్కి ఇది ఒక గొప్ప అవకాశం. మీలో ఎవరైనా ఈ ఆపర్చునిటీ గురించి వివరాలు కావాలి అంటే స్క్రీన్ మీద ఉన్న నంబర్ని సేవ్ చేసుకుని ఆపర్చునిటీ అని మెసేజ్ చేయండి. ఈ ఆపర్చునిటీ కేవలం ఫస్ట్ 10 మెంబర్స్కి మాత్రమే. సో డోంట్ మిస్ ఇట్.